여러분사입니다. 오늘은 저희 고양이 개인기 보여드릴게요. 어제 우리 고양이랑 올렸는데 개인기 레몬이 개인기 잘하면 줄게. 꼭 알겠죠. 여러분 봤나요? 꼭 했죠. 레몬아 잘했어. 요놈 새끼. 내 발 보였네. 뭐냐? 머리끈을 되게 좋아해요, 요 녀석. 여기 다 던져보자. 저기서만 온다. 거기 있어? 제 몸을 보는데요. 지금 말려봐봐. 돈 있는 거 다 건강 그거 해가지고 요양비 쓰고 뭐하고 그 뭐하는 짓이야. 맞아, 애들 주고. 아저씨가 그러는데 어디쯤 거지? 뭐야, 어떤 거야? 레몬아, 넌 던져줄게, 퍽. 오빠 이러다 떴어요. 레몬이 어디 갔어? 어디 갔어? 사람이 열정이 있다고. I'm sorry.